예, 당기십니다. 예, 이상순? 네, 예. 그 폴리가 세서 삐아에 했더니 꽉 막혔거든요. 그래서 예, 저희가 체인지 할 때 그 오더 좀 넣어주시겠어요? 예, 그렇게 하세요. 예, 폴리요. 3웨이? 예, 유티카 테이프하고 실리콘하고 그 유리백하고 세 가지 넣어주시면 돼요. 2웨이, 3웨이. 3W예요. 오케이, 알았어요. 네, 감사합니다. 그 웬만한 것은 간호사들이 알아서 하도록 내비두는 편입니다, 저는. 예를 하지 않고. 이런 경우는 이렇게 환자를 찾아가지고 클릭하면은 이 환자 차트가 뜨게 됩니다. 그러면 이제 왜 어떠한 이유로 인해 가지고 기록을 하죠. 이제 카테터가 막힌 것 같아 가지고 3웨이 짜리를 이렇게 교체했다는 것을 차트를 하고, 그 다음에 저장을 눌러주면 화면이 사라져 가지고 병실에서 일을 할 수 있게 됩니다.